일단 짱하다. 틀려. 쌍래. cái này chẳng đành tôi khỏi này tôi cần nó cái này bả lò cái này mẹ chờ bật lửa cha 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 mơ khơi này là khi nào vậy ta vào cái này ông cha mơ mới chị bạn nào nè cái này vào cái này về trâu bật lửa ta đã kamera đã kamera đã mấy nhá và đói chuẩn cáo khó đó khó bị chạy cái tế rồng thế rồng ta đang trời lên dốc bài chứ mà lên ngay để sửa luôn nè chụp đồ tôi cái này là cái rèn dục này của bà tân đa màu ấy nhận nhau bật vào sạt vào lửa nấu Supia, Dan, Dr. Bai, good evening, how are you? I'm doing good, thank you. How about you? Sujit Poli. Bikun Boy Pat, Maska, Phang Kum then. Brother, over here, villager, how are you? Thanks for your idea. Pek Dai Srei Oun. Yeah, thank you. Sounds is okay. Connection, how about connection? It's good connection. Nam mơ tao cảm giác mơ khơi vừa lưu vừa nữa mơ khơi cái này xì tên đam mong ấy nhận nhom nữ bấm bảy nít tí bấm bảy nít tí tiệt nữa bà lại nhận nhom chôn mà triem bị triem phơi triem mình toát triem cọt ngày nay lại to là ngày thì đọc buồn đã buồn khai bấm bay được nó nằm bình mình ấy mà ta mong buồn cho mà nếu mình ở đây vậy C Edison à. Nhóm sẽ comment cho anh bạn em bạn tạo comment ở đây tạo là nhôm sạp bò dương con thân nạn nế khánh kia xua nổi na ấy bạp phong tao riêng ngày nạc lạ ấy tao bạp tao màu màn ấy bạp chùi bạc nế tao chuẩn cáo này chọn riêng chọn ấy đá lạ ấy tao bạp à toàn nhân nhôm mày sợ đi con này tao mới comment mình chọn ấy sờ là hốt sờ là hốt sờ là hốt tao miệng ấy ấy sờ lại đây con chọn ấy sờ là hốt thì mấy bạn sờ là hốt đấy ô nè bong spur how you ni ni bong công phép đặt pin nói phong đặt pin cái này đặt chén ra này cổng khoa đường để ở tây còn lái đại chẳng what about sin how are you good
Yeah, may I pay deep respect? Oh, yeah. Sunsin KH is very good at English. Teach a lot of students. But my gonna tell him pain that he can get. Oh, job, look, look. That's a sad sad. Mong bay mong buôn job. So bye, judgment then. Bạn chùa bộ phẹt con cha cô bọn song xa vẹt chùa bộ phẹt con cha Open it Phnom Penh. Open it Phnom Penh. Happy Sarat. Oh, how are you? Happy Sarat. How about your presentation? Good. Everything's fine. Our team in Philippines also joined us today. Happy Sarat. We have three students from BEC are learning master degree in Philippines. Their major is in social development and education. What the other subject? My real name Lai Lai. Ah, Nikon Lai Lai. Uncountable student. Good. I don't know how many students around the world. No sao bay nơi ti tiện nè và chạp đàm nạ bò dưới ngoài bà xong vật phai liên tập ban mò màn ông tu ở đằng thằng cái nào máu đấy và mình đang đằng mấy đấy và thằng đằng đã toàn cá mặn tử nè dễ đây chưa à bà đây nó đây vậy nè nè ngày bị xe ngày ngày sao ngày ngày chăn đó ก็ได้นายยมจะรวมจานะเชสไลเย็บปีนี้ปีโนสันนะได้ใส่โดยตอนดาวมองเทปวัดมาไหลมาสกาเจ็บใส่คนจากกุบอองพองนะให้อ่านคำบรรเลงสันนะ Prabhi village yeah good thank you how about you Prabhi village and what does vulnerable mean vulnerable mean vulnerable กันนะสู้ได้คนสู้ไอ้ชันไอ้น้อยฉันไอยัยเรื่องฉันจะเบิกตูหลังแม่ตึกสดวันบอลนี่อาจจะติวบันไดท่าบันไดอันนี้โดยจองเยธาสมดายกากรบวันเรบอลวันเรบอลเอจังมั้งบันไดจุกุลเอสมาบันไดจุกุลนะบันไดจุกุลปานาคิเซติวันเนี่ยวันหรือปานาเรเวรันเวียนปีไอวันเรบอลหรือเรเวรันเรเวรันเรเวรันโดยตึกนี้เลยvulnerable reverend ปัญหาคือใช่ reverend ปัญหาตัวประเทศคลาสได้ก่อนนกน้องปัสปูไอธรรมดาปัสปูก็อัดดะอัดดะ reverend อัดดะไอ้ที่ปัญหาบางอย่างเป็นฟอร์มตัวประเทศตัวนั้นก็ได้เยอะโดยเฉพาะก็ดะ vulnerable อุทธรณ์ก็นะ vulnerable หักเสียงไฮจังมั้งยังด่าเซจังอ่ะ vulnerable หักเสียงไฮจังมั้งต่อไปตัวปฏิมุจนุษย์แบบดังไอ้เกี่ยววันเบียววันสมานชั่วโมงยืงตามเป็ดยืงเสกัดวันนะย้อนเลยทีก่อนนาวันนาวันคือบันไดทางปฏิจกุลบันไดบอกยืงเส V E N จอยจุดต้องมองแบบดังโอ้โหซ้อมมวยนาทีเตียนนะยอมเจอมาเจอรวมฉาน No don't use vulnerable vulnerable nâng vulnerable vào vẫn mới vulnerable ngày muốn nói đấy dễ khó khăn nè smart tin này tạm biệt dừng print dễ tàu print lần hỏi đầu tiên nè chôn một cái chờ xua xua chờ cái đào lần kia gặp ta về cái này xua chờ anh pe cái nông khám ấn ô cái nông message ấy xua chờ anh cái này cũng là ta xong đi con đi mòn tầm mơ cái nông youtube tới print ở hai ประเดี๋ยวมันนั่งจะสุพีนะมีนต้องอัดตัดเด็กคนอ๋อพายเจอกันนะอัพโหลดไอ้ข้อขลาดังปัญหาโดยดั้งปีกันนะดั้งเลยมวยเลยปีเลยใบวันเรียบบอลอะไรจ้ะลองมองมาดั้งต่อเลยจำเซนบัตรตอนเซนเลยจำลงมาจุ่มเนี่ยจำเลยนี่เมนูมันเซนวันเรียบบอลเซนนะวันเรียบบอลเดี๋ยววันvulnerable ร้องเงินร้องกลัว vulnerable
ก็น่ะดอกเปิลดอกวันอะไรบ๊อบเซนดอกไงปีน่าได้ดอกบอเต้นงบอเต้เวเซอยังสมานดอกวันอะไรบ๊อบเลยเซวาลอะไรบ๊อบหักเซงไห้ได้จากคนดังดังเงินนึงโรงครัวนั่งดึกฟ้าอ่อนติโกกาปีเงินโรงครัวแมนได้อย่าเสียใจไปคลังอังเล่เต็มบนไงยมกำไส้สบายจันโปออกคนนักบานเพจเจริญกะละกะละลานมาไปต่ออังเล่ดาวมอสเต็มนะเรเกเรยาเนมาสกาตวายบังกรมในยมประกาศนาโจมีอันดาประดามีนอังโนพระอังเกียพระอรหันตพระสาตรองตราดังนวยใหญ่ทอดจังปวงดาวประไปจำปัวอัตมีนครูอาจารย์ประดาวพระอังไลอภัยหอมเมชทูวันเดฟไลทันวัน very good I take refuge inTake refuge in the Dhamma. Take refuge in the Sangha. Very good. I did. Jai ta so da thang vẹt đem bay mà. Chong. So mình tên. Ta so đó, so mình tên so đó. Cái là sao? Chị ăn liền nhớ này.ฮิจะอ่านจังสบายจัดมองกันสดใสยังให้สดทอมองสดSo how are you everyone? Good, good. Yeah, I'm very good. Thank you. Well, yesterday, you know, in the early morning at 4, I called the taxi andWe went to Phnom Penh with another vulnerable key. No, yeah, vulnerable key. You know my purpose to Phnom Penh, all of you? Yes. What is the purpose? Yeah. Yeah, to give Dhamma talk. You know, to some dine tour, give Dhamma talk. Actually, we have a fundraising ceremony to repair.You know the goodie. Goodie got nung ai bong. Got nung. Are ba pravi hat nung tam pet. Khi chong ye tha aki ba tou ai chang nung khong pray ai nung ba hat men. Tom ai chang men. Hay là lâu got lâu cũng tom. Oh got lâu mới tom ấy. Chang ba ri tha nung khong pray nung ai cái dương pra hat tờ. Tam pet bịa got đi nung về sầm nong aki. Na. Đôi.You know, ពេលខ្លះយើងនិយាយវាថាដឹកគុណសឹងនៅណាអាត្មាសឹងនៅសន្តាគារភពលោកញាតិញោមខ្លះក៏សួរអញ្ចឹងហើយបើញាតិញោមគាត់ថាដឹកគុណប៉ាណាទៅឆ្ងាយអញ្ចឹងទៅសន្តាគារអីណាសន្តាគារនៅសិមរៀបនំពេញអីអញ្ចឹងទៅដឹកគុណ where do you stay where you take overnight បានថាដឹកគុណសឹងនៅណាអញ្ចឹងណាកណា I stay atWorld Hotel. You know World Hotel? World Pop Long. World Hotel. The hotel where it's full of monk. Thakia del po pinh de lo ku wat nang ai mien ai tien na kan ja na kana dei ko mo krao chmol tong os na ke ko mo krao chmol tong os lok nang ai da mong bai taing khluon mong muon phau mai keโลกเตียดดาตนาจะปบดมทมอปบจึงโลกเตียดโลกปงบันบาดขังโกนขังไอ้เจโลกเตียดโลกเอ้ยเตียรโลกเราโลกเอ้ยโลกเอ้ยก็ลำบากไหมลำบากคนไอ้เจ้าเตียสู้เราโลกได้โลกกะโลกกะSo yeah, I went to Phnom Penh yesterday. All of you know about it because we don't have class and we rely again and again our video. But a lot of students, a lot of people are still watching, you know. And I have done a lot of things in Phnom Penh as well. Firstly, yesterday in the early morning to Phnom Penh. And then we have, you know, Paratha chanting. You know, Paratha chanting, protection Dhamma chanting. So more, no?God oi oi and then give Dhamma talk you know in the program there are
there were three Dhamma preachers. No Dhamma preachers, chả hả nè. Dhamma preachers, còn ai mà còn. Bạn ấy tham ông đại sư đại thừa. Yeah, Venerable Samson, Venerable Suchit and me, but yesterday only two. Can I absent one, Venerable Suchit. Yeah. And we have raised a lot of fun actually. Yeah, not so many people join in the ceremony, but we got thousands of US dollar, and yeah, I think it's not so much, but it's acceptable, you know. ធ្វើបន្តការនេះហើបងជួសជុលកុដិលេខ33ណាណាកុដិ33ដើមដែងធัวបានបច្ច័យបានប្រមាណដាក់ទាំងអស់បើអ្នកខ្លះថារិគុណដែងធัวបានបច្ច័យច្រើនដែងធัวដែរយកបច្ច័យហងណាបើបន្ទុំអត់រិគុណអត់មើលឡាយទេណោសើមអញណាកុដិ33ណាបានមិនដាក់បានប៉ុណាដាក់ប៉ុណ្ណឹងទៅបានបច្ច័យAnd you know, this morning is very important even that some Taiwanese people come to offer, you know, the some necessary requisite, you know, requisite. Can I just play requisite? But say at requisite. But they can't just buy. Can I say? Can I say? Call it requisite. Pachai buồn. But call some to one. Jam the be requisite.Requisite. Bạn này bị chạy. Bạn ở chỗ bạn tên cọt. Bộ Tài Văn bệnh mệnh này màu trình luận đọc nệ chiến. Hãy bị kênh bởi xong bí bọn bọn cháu nó nè. Nè. Má? Bọn mát? Phay là. Phay là. Đi con ọt bán này. Cái nè.អត់ទេប្រគេននំ2ដុំគេននំ2ដុំហើយនឹងបច្ច័យម្អង20ឡាហើយប្រសង2000អង្គនេះគុនមើលទៅអស់ម៉ានគណៈហើយ you know I'm very happy to see all of a Buddhist monk 2000 Buddhist monk but the most important thing I have met a lot of a student who joined this class they are so happy តែមិញព្រឹកមិញបានជួបព្រះអង្គជាសិស្សគុនណាអីសិស្សគុនមិនព្រះអង្គមានទេមកទេគិនទឹកអីបកទឹកបាទទឹកឆាន់លូនអីឬប្រគេងណានិយាយមែនលីមែននិយាយលេងមែនណានិយាយលេងមកយកចិត្តអីគ្នាណាអត់ទេណាគេគ្រូហើយទៅនឹកឃើញគ្នាណាអរគុណទៀតអូយូរហើយទៅវាបណ្ដងគេណាគ្នាទៅមានទឹកគ្នាណាហើយអារេញោមកឹមសាយគាត់ផ្ញើពីពេញមកណោមានភ័យជាមានអីថាគេព្រះអង្គឆាន់អញ្ចឹងចាំអេកុំទាន់ឆាន់ឆានឯណាលេងសើចមិនមករៀនចាំចប់សិនចាំឆាន់ទឹកឆាន់ទៅកណាទៅបានហ្នឹងខាតកណាកណាអូខេគឺថាម៉េចបងមកដល់3ខែ3ដល់3ខែចេះកុហកណាបងណាដល់ឆាន់ template អស់បាត់នេះខែទី1មកដល់ខែទី2យើងអត់មានរង្ហល់មានអីទេណោះកដៅល្អជាល្អហើយអូមែនកណាអូកណាបច្ចៈនេះហើយចាំកណាមលឹកមេរៀនណាបងមែនញោមកណាមើលខមមិនមកផ្លេតមុនដល់ម៉ោងយើងមើលខមមិនបានតែពេលមុនបរិញ្ញាទេគេសួរបរឹងដឹកគុនធ្លាប់ឃើញពាក vulnerable ហ៎ vulnerable កណា vulnerable ហ្នឹងក៏ជាអាចទៅដែរហើយដឹកគុនខ្លះច្រឡំនឹង vulnerable ណាណានេះនេះ vulnerable នេះ vulnerable នេះបានន័យថាម៉េចទីកូន vulnerable you know usually we use this word with the respective one like you Buddhist monk or not only Buddhist monk actually with the priest in other faith Christianity as well we use vulnerable or reverence ពាក្យ reverence ពាក្យ vulnerable នេះມັນប្រើនៅក្នុងពុទ្ធសាសនាទេណាប្រើជាមួយបុគ្គលដែលគួរគោរពដែលថាអ្នកបួសសាសនាផ្សេងក៏គេប្រើដែរ vulnerable ឬក៏reverence អីចឹងទៅគ្នាអញ្ចឹងពេលខ្លះយើងច្រឡំណាចាពាក្យ vulnerable នេះផ្សេងទេគុណ vulnerable នេះអាន vulnerable ប្រែថាម៉េច vulnerable នេះគ្នា vulnerable people បានន័យថាបុគ្គលដែលងាយនឹងរងគ្រោះណាងាយនឹងរងគ្រោះឧទាហរណ៍ម៉េចណាងាយនឹងរងគ្រោះ
เงินจนเงินรองครอยบางดังพวกในหอพวกเน็บตกจมือไอ้นั่งกันน่ะนั่งเงินเรื่องของมาไอ้นั่งเงินรองครอยได้นะบางยังธรรมดาเหม็นเด่นนะยังธรรมดาเหม็นเงินรองครอยน่ะมันจังปานในตาอ่องตะกัวบางยังเป็นบึบไอ้เรื่องเปียเรื่องอันนี้รองครอยจังยังทำมนุษย์ได้เรียบปวนกาเปียสอยกันน่ะกันน่ะอ่องตะกัวคลางยังยังเตือนเน็บตรงเมรุเอ็นอ๋อกี่เล็บพนักไหมเมียนนำไปจีนี่นะปัญหาเราโยละเปียในตาบ้านไหนนะวันเรียบอลวันเรียบอลเลยกอมปลานี่นะกอมปลาจะมวยโลกอ่ะน่ะเด็กไปใกล้จะลองปลาวันเรียบโอ้ยยังจะกูสมบัติจนหอกกันนะเต่ากราวไงม้วนนี่เนี่ยเงียสมบัติจนหอกนั่งกดฮัลโหลมองกันนะฮัลโหลมองกันนะกดท่าไฮวันเรียบอลนี่ใส่จังมองอ่ะกันนะเมียนฟอตางจะว่ามันจังมือไปทำชื่อบอกอีมากันนะคางสมบัติจะทำไว้นุ่มเป็นไฮวาลเนเรบอลแล้วก็จะล้อมนวันเนเรบอลไฮวาลเนเรบอลนี่วาลเนเรบอลกันนะไฮบานกันนะเนี่ยตัวไปอัดได้อัตมาเมนวาลเนเรบอลอัตมาเมนจนเงยรองกรอดได้วันนั้นอัตมาคือท่าอัตมาคือท่าอัตมาคือประซองเป็นเด็กขณะถูกกรอดนั่งเงยรองกรอดไอ้นาไปเดินตรงแดงทัวนนองปิ้งกันนะแดงไปเรื่องกันเอาหีกงอกชิโมล้อโยมคลาทัสดับเนาะกันนะเละคลามจิตเละคลามดาวใดเกิดตลบทัสเกิดตลบประดาเกิดคลายก็งอกหีกงอกชิโมล้อนะตามใดบอกก่อนนะจังกอมปลาไอ้มวยเทียบวันนเรบอลชวนกายังเด็กกันนะเราประกันจังวันนเรบอลเวชีไอจิตวิเองจังเวทเราดักไอ้กี้ดั่งนาวมอจมูกอุทธรวันระบอลมับเองจนต้องวันระบอลน่ะวันระบอลเอวันระบอลบีเองจังมาหน้าคอมประฮาวยูวันระบอลอัดเลยฮาวอายุวันระบอลเซอร์จังนะฮาวยูวันระบอลมังค์อยู่เลยบ่คอมฮาวยูวันระบอลฮาวยูวันระบอลวันระบอลไหนกี่จังนะเดินจมูกไอจอมกันนะจังปนังไอจังปนจูลไฮมวยเตี้ยเด็กคนมันมาปีเป็ดเชียร์หน่อยก็นะมันไงเทียดดังไรเพราะไปไงให้เปียดนะเปียดไม่ใช่แล้วซอยปปอนกาปี้เครื่องขนมตรงอ่ะอีเครื่องขนมดิคนมันทอมดาดีนะกาปี้นะนึกจะดิคนเงยรองกรอยมาตัวบ้าเลยว่าจะบอลต่อใช้เต่าไทยละโหดให้คอมบริเวณที่รู้กันอาจจะลาสบายมั้งงี้รู้บ้างเลยลำบากตอนเด็กคนมันนั่งกันอาเต่านมปิง on you know on 13 right on 13 on 12 no yeah on 12 on 12 August we have learned a lot you know okay ปั้นกันนะจังนี่กันนะจะเพลย์กันนะจังเด็กคนโปรยังบานกอดให้เมรินบ่อยยืง you knowWhat date is today? What date is today? Today is Monday. Today is Monday. Yeah, 14 August 2017. But how about Buddhist day? You know, today is. Nè, ngày mai rồi khai sáp tham ai ăn lấy à? Và lâu cái này làm lực tâm đoàn tử hàng rồi tham ai bỏ ăn rồi. Nè, ai ghé bỏ? Ở chỗ bán mỡ. Nè, rồi hàng ấy rồi. Vaccine or vending?Yeah, vending day. นี่อัดจังเพลย์อันนี้จ้า vending นะคาง vending day บ้านในทางไงคางอันนี้คางรนโอยรอยหรือรนโอยจ้านะคางรนโอยหรือรอยเนาะรนโอยรนโอยรนโอยเยอะแล้วนะบ้างแต่รนโอยจะเนียมปัญหาบัดไงตีอุทธรพัลโรยจังบันปัลรนโอยเบื้องห้าวห้าวคางรนโอยคางรนโอยคางขนาดปัญหาไปยังเซ่รอยรอยบัดเดี๋ยวใส่ยังดักไงอยู่เลยทุกคนยอลอดนามแมนผมเปิดรโนจ์นะปันแต่ค้างรโนจ์ค้างขนาดจังอุทธรณ์แต่ค้างไงตีมวยเท่าไงตีสามสับจังคือแบบใบจะปีอ่ะอันนี้คือเอาถ้าค้างค้างไงแง่ก็ในการตีเนี่ยเนี่ยค้างเนี่ยใครเรียกมอนี่ค้างขนาดน่ะอะไรก็น่ากระอุทธรณ์แต่นี่แมนต้องอ่อนแนมนี่ค้างรโนจ์จังคือเอาถ้าค้างขนาดค้างรโนจ์ปันแต่ใบยังดังไงดังไงองไงตีมันจังอุทธรไงตีมเปิลไงเปิลโรย so tomorrow what will be the day tomorrow will be กันนะอปอสถะเดย์ไอเดียกันนะก็อ๋อให้นะใช่ไงซะเหรอไงซะทำไมอยู่ Observance Day Buddhist Holy Day
อปอสถะเดเสละเดนังอ๋อให้กอมปราสบะเสดดองปราสบะเสดโปรยจดไงน้องเปรียสูนะนะนะเปรียเปรียบอกเกเรยังเปรียอบสวรรค์สเตนหยัดโยมจังเจดได้โจกน้องยูทูบดังไม่เรียนไงตีมาด้วยนะรนอยนักอังรนอยคณะรุ่มเลิกกับไอ้เพลย์นารนอยให้โจคางขนาดนาเว็กซิงรุ่นน้อยให้ขนาดว่าสะอาดกินทาสะอาดยืนทาสะอาดขนาดใส่กี่วันกี่นะเว็กซิงนะเว็กซิงเดย์ในคางขนาดจากเราเนี่ยไงผมเปิดรอยทำไมเจอบ้างเซเว่นเดอะเซเว่นไอ้กี่วันนะ so today is the seventh winningมาดาวเวนิงเดย์ป่ะอันนี้มาดาเดย์ปันเราไปยืนนี่มาดาเดย์ today is the seven yeah seven winning of strap of strap ยังมอนะก็ไม่ of strap ยังมอ25th 61 okay ปวดสักไรจ้ะปวดสักไรทำไมป้องปวดสักไร b e ให้เจ้าครึ่งสักไร a d หรือก็ไอ้ก๋ c e นะซีอีอันนี้คริสต์กราบันไดทับบูดิสเอราให้มวยเทียบคืออันนี้คริสต์เอราคริสต์นั่นใช่ไหมปองคริสต์ C H พระเยซูคริสต์อันนั้นทำไมยังคริสต์เคยคำบรรมุ่งกันนะบางคนถามดิคนเอ้ยกับอันคริสต์กับอันคริสต์จังกับอันคริสต์บางเมื่อครูอันจะต้องอยู่อันคริสต์ยังไงคริสต์ทำไมต้องอันคริสต์จังมองนะคริสเตียนอริคุณ the fundamental truth what are the fundamental truth ริคุณนะไรสักบุญเป็นสักคลาไรสักบุญ the truth of suffering the truth of cause of suffering the truth of นั่นเราปนตู้เยอะเราปลอมปลอมไปไหนอัดเมียนมาปลอมไปไหนมาเงี้ยๆก็มาทำมาประกันตักให้รวยครัวมาประกันตักไอ้เด็กครูกันนะงานนี้อัดต่อจำไม่เรียนกันนะสมประกันตักรวยครัวอัดไม่รวยครัวเด้ไงใครเลยเกณฑ์เรียงบานเกณฑ์เต้สลัดเตี้ยไงใครจะบานตึกชาดอ่ะก็ได้โอเคต่อ the truth of ดาวน่าให้ไหมติบวนเอ๊ะติบดาวติบวนเอ๊ะติบใบเอ๊ะติบใบใส่กี่มันบ้างติบใบ the truth of cessation of suffering and the truth of path leading to the cessation of suffering น่ะตกขสัจจะไอ้ที่ที่ปีตกขันในรถจะใส่จะที่ใบนั่นเด็กคนน่ะก็สังรวมไปยะมารีนมันเอาสังรวมไปจำตบบอลน่ะสังรวมตบบอลด้วยยะมารีนเอาไปสังรวมเตะไอ้โยมตาถนัดนี่เด็กคนเอาสังรวมเอาสังรวมมามารีนมันเอาสังรวมมาตัวเตะสนามมาสังรวมเมียนก็ละเตะสะอองเมียนมารีนน้อยลิงเกย์ตาทีมันมันทีบ้วนเลย the path leading to the cessation of suffering บ้านไหนทำไมป๋องน่ะแม่กษัตริย์จะเอาแล้วแม่กษัตริย์จะเมียนมานแม่กษัตริย์จะเมียนปรัม the age the noble eightfold path โอเค number one understanding number two right thought right speechright action right livelihood right effort right mindfulness and right concentration very good โอ้ ងៃណែដោយលឺសំឡេងមិនកត់ខ្លាំងហ្នឹងគេមិញធម្មតាទេណាលឺសំឡេងមិនកត់ខ្លាំងហ្នឹងគេអូចេះច្បាស់ហ្មងណាហ្នឹងហើយហើយពីមុនទៅភ្នំពេញខ្ញុំកណាពេតថាពេតថាម៉េចទេគុនអូពាក្យថាពេតណាណាញាតខ្ញុំខ្លះអត់ស្គាល់ទេពេតពេតណាពេតយល់ស្គាល់ពេតទេណាពេតលោកเป็ดเป็ดเป็ดนี่เซจ้ะเด้อเป็ดเด้อเป็ดโลกนะคนกำลังน่าสนอะไรเปียเป็ดนะโดยท่าต้องเป็ดประเดี๋ยวคนเปียท่าต้องเป็ดMy name
ងៃនេះថ្ងៃនេះកណ្ដាលមិនចាញ់ច្រាបនេះគុណមិនគុំដំកណ្ដាលសើចមកពោះពាកពេតនៅកណ្ដាលយីមិនពាកពេតនៃគុណណាពេតនោះបានន័យថាប្រាប់នៃគុណគេអត់យកព្រាបបើឃើញណាពេតនោះបានន័យថាប្រាប់ពួកកណ្ដាលកណ្ដាលទៅឆ្លោះគ្នានឹងពួកឆ្លោះមិនឆ្លោះគ្នាអីទេនៃគុណពួកអ្នកបបប្រែណាទៅតិចជាមួយនឹងអ្នកបបប្រែពីរ៉ាមីតនៅកណ្ដាលសំណុំឯកសារទៅក្រៅប្រទេសហើយទៅអាមេរិកទៅអឺរ៉ុបហ្នឹងណាហើយទៅបកប្រែលិខិតហ្នឹងចេញពីអឺអូមេកွန់អូមេកွန់គេពួកកណ្ដាលនិយាយជាភាសាលោកហ៎អូមេកွန់ថាសូមអឺសូមពេតថាបដិជគុណហ្នឹងណាបដិជគុណហាក់សៀងហៃពេតជាកងនៅបាត់ដបងអីមែនអីអញ្ចឹងណាហើយដល់ពេលណាដល់ពេលអ្នកបកប្រែវាអត់យល់ថាពេតស្អីគេដូចគុណសរសេរអត្តបទអូសរសេរសេអាខ្លឹមសារនឹងខោឲ្យដូចគុណពេតពីរដងមកចូលនិយាយមិនថាពេតលោកហើយញ៉ាំពេតជើងគុំនៅហ្នឹងពេតលោកហើយពេតជើងគុំតែពេតពីរដងកណាពងពយល់នេះគុណឯងចេះនំរឹងបាក់ឡាយមែននិយាយពយល់ពយល់ឲ្យចេញពងមានរឿងនេះរឿងពេតណារឿងនេះរឿងពិតមែនទេណាមានរឿងរាវជាមួយនឹងពីរ៉ាមីតឡើងជជែកគ្នាឡើងលឺគេថាញោមឯងអត់យល់ពាក្យថាពិតទេពាក្យថាពិតនឹងគឺជាភាសាប្រឆាំងការពិតមែនទេកូនមែនប្រឆាំងការពិតពាក្យថាពាក្យថាពិតនឹងគឺបានន័យថាប្រាប់ស្មើនឹងពាក្យថាប្រាប់ហ្នឹងពិតទេពិតនឹងភាសាលោកយល់ទេកូនយល់អត់អីគាត់អត់យល់គាត់ថាស្អីគេឬគុនពេតនេះឬគុនសេខលមុនទៅសេឡើងវិញអត្តបទនឹងគេអត់យល់ទេពួកបកប្រែនេះគុនបកប្រែនឹងតែបើគេអត់ច្បាស់គេអត់និយាយចេះបើគេដូចកណាសសេខអត់និយាយកណាសសេសហរដ្ឋអាមេរិកអញ្ចឹងណាសហរដ្ឋអាមេរិកអាមេរិកអញ្ចឹងមកសហរដ្ឋអាមេរិកដល់កណាសសេអញ្ចឹងនេះសសេបាត់ដូចជាបាត់បើថាបាត់ហអញ្ចឹងណានៅតើជាសាអាមេរិកកាំងសាអាមេរិកកាំងហើយគេអត់បកប្រែអោយណាលោកគុណគេអត់បកប្រែអោយណាគេគឺថាបើលោកគុណចង់បកប្រែគឺលោកគុណលោកគុណទៅធ្វើសាថ្មីហើយយើងវាយត្រាវាយអីអស់ហើយហើយថ្ងៃស្អែកយើងត្រូវឡើងយន្តហោះអឺត្រូវសម្ភារចូលទូតហើយយើងណាមកធ្វើណាបាត់ដបងវិញអត់ទេណាអញ្ចឹងអត្តវត្តនឹងគេថាគេអត់បកប្រែអោយទេបើហើយគេសរសេរបើគេបកប្រែគឺគេសរសេរទុកឡើងវិញអញ្ចឹងណាលោកគុណគេសរសេរឧទាហរណ៍សហរដ្ឋអាមេរិកចឹងគេសេសអាមេរិកចឹងសហើយអាមេរិកចឹងគេអត់សេអាមេរិកាអាមេរិកានអីទេណាយល់ទេឫគុណចឹងបានន័យថាឲ្យតែខុសអីគឺគេຕົកដូចដើមចឹងគេអត់បកប្រែទេបើឫគុណសេសហរដ្ឋអាមេរិកគេបកប្រែថា United States of America ចឹងទៅណាដល់ពេលចឹងពាក្យពិតហ្នឹងគេអត់យល់ដល់គេអត់យល់ថាឫគុណសេខុសហើយឫគុណទៅបកធ្វើវិញហើយបានគណនាពិតថាអេខ្ញុំមិនអត់យល់ទេឫគុណអត់យល់ទេពាក្យពិតហ្នឹងគឺពាក្យលោកនិយាយទៅកាន់លោកគ្នាយើងមិនចឹងឧទាហរណ៍ពាក្យណាពិតទូលនឹងពិតទូលនឹងគឺពិតទូលស្ដាច់ពិតទូលអីទេប៉ុន្តែពិតលោកណាពិតលោកបានន័យថាប្រាប់លោកប្រាប់លោកឲ្យដឹងហ៎មិនចឹងហើយទៅគិតអីណាវាមានរឿងរ៉ាវគ្រប់បែបយ៉ាងទាំងអស់ចឹងមកដឹកគុណធ្វើការងារច្រើនដឹងរឿងច្រើនជួបប្រទះបញ្ហាក៏ច្រើនហើយមែនណាញាតញោមឡើងក៏អត់យល់ទៅស្អីគេពិតដឹកគុណណាបបិទ្ធដឹកគុណកណាសុំពិតដឹកគុណថាយល់ទេកណាសុំពិតដឹកគុណគ្រប់អង្គថាថ្ងៃស្អែកខ្ញុំកណានឹងចុះទៅអប់រំនៅសាលាអូតាគីមក7ព្រឹកចែកសម្ភារៈសិក្សាជាដើមអីចឹងណាកណារឿងនេះរឿងពិតទេពិតទេយល់យល់ងាយណាស់ប្រិនកើតទេមើលទៅបើវល់តែចឹងអើស្អែកខ្ញុំកណានដឹកនាំក្រុមការងារប៉ុន្តែក្រុមការងារវល់ច្រើនមែនទែនក្រុមការងារបច្ចេកទេសក្រុមថតក៏រវល់ក្រុមខាងអីបំពងសំឡេងក៏រវល់ឥឡូវស្អែកនឹងធ្វើខ្លួនឯងចឹងទាំងអស់ប៉ុន្តែមានក្រុមការងារត្រៀមផ្សេងទៀតអញ្ចឹងព្រះអង្គណាចង់ចូលរួមមួយកណាស្អែកមក7ព្រឹកណាណាអរគុណមិនចូលរួមបានអញ្ចឹងស្អែកថ្ងៃសិលប៉ុន្តែឡានយើងចេញម៉ោង7ណាទៅអូតាគីណាអញ្ចឹងមិនមកគាត់កណាឲ្យឡើងឡានអេគាត់ទៅទៅអូតាគីចាំបាក់ឆាន់នៅហាងណាទេឆាន់ខ្លួនឯងទៅណាអេដឹងធ្វើម៉េចទេឆាន់បាក់ឆាន់ទេស្អែកបាក់ឆាន់ទេទៅធ្វើឲ្យចាំឆាន់
นะจำชันปรกชันไงจังสายช่องคณะกรรมการเงินองค์การจอตัวอบรมนอสลาโอติกิเรื่องเป็ดนะน่ะดังจะปวดเมียนเป็ดน่ะเอาหน้าจองจะรวมวันเทียตัวอบรมให้ดังใจสมบัติศึกษาสักผู้มวยโดยเนี่ยคณะไปปรกจังปองยอลน้องเป็ดนี่โอเคกูดกูดอีกคน very good กูดอีกคนหยาบเทียนกูดวันบอมมองเป็ดครั้งนี้อาจจะอังเล่มาสับขมายตกบาดที่ละกูดิคนดิคนตอนไหนตีมันนะดิคนรับตีมันนะนะตีบ้วนนะรับไอ้คล้ายไหมรับว่าให้รับเจ้าไว้โอเครับไปจะ the four supply state ใช่ครับ what are the four supply state คือนะ loving kind yeah loving kindness compassion sympathetic joyequanimity good บานิธาเมตตากรุณามุทิตาอุเบกขา yeah very good and how about the last lesson that I have taught you before I was leaving the ten yeah wholesome action บานิธาไม่ฟังนั่นก็สักการบัดดับ okay so we divide it into three you know like bodily action there are threeVerbal action, four, and then mental action, three. And in our Khmer language, we talk about the slogan, you know, that is, okay, Da Mien Bay, Sraday Amien, Buon. So, Da Mien Bay could refer to bodily action, and Sraday Amien Buon refer to, you know, refer to, เปียทา refer to, นึกบานิทาสมดาวเลยนะ refer to, เป็นคนเยอะเลยบ่กันนะนะพวก refer บันทึก refer to นี่จะ structure บ่เวียนนะนะสมดาวเลยสมดาวโยสมดาวเลยก่อนเอ้ยเด็กคนเจ้าให้กันนะลึกนะ refer to บันทึกสมดาวเลย like โดยท่าดาเมียนไปนั่นคือ refer to three bodily action สมดาวเมียนบุญ refer to the fourverbal action บันทึกสมดาวตัวเลยกายกรรมไปนั่งมโนกรรมวิจัยกรรมบุญโอเคเด็กคนตอนรำลึกเมียนกายกรรมไปใส่คลาว what are the three bodily action เด็กคนปราดเดอร์กันหรอปราดเดอร์กันหรออันเมียนมือสะเพอเด้ก็มือสะเพอนะเมียนมอรินมือสะเพอเว้ยชอบมือกันแน่เลยใบบองเมียนดับเบิลซูกันนะบักมือสะเพอเซนลูกรู้ยัดจันเซออนไลน์เซออนไลน์กีรินอดิคนดิคนนอมเป็นเรียนหลังเรียนกี่เรียนเนี่ยโยมไอ้เรียนหลังแจ๊ะเรียนหลังแจ๊ะกันนะกันน่ะนั่งไงอัดแจ๊ะก่อนเมื่อเดียดก็สตาร์นั่งไงก่อนสตาร์ก่อนเจ๊ะบ้านสำคัญใจรำเลยพ้องเชียร์แมริดบ้านปองเซนต์ที่เรียนได้ก็นะต่อ bodily action เป็นอะไรครับบ้าง three no killing no stealing no sexual misconduct ก็นะให้ four สมดายบุญ no lying no slandering no hard speech no vain talk ก็นะเด็กคนโดยจะมาให้ฟังเลยปั้นเราขมายมั้งขมายขมายเวจ้าบุญนะมันในเย่ก็เหรอมันในเย่จะดาวโยงรบกวนไอ้กี้บ่มบะกี้อันนั้นก็ฮาวท้า slandering อย่าเลยก่อนจ้าสมได้ตุกัวบอกเจ็บติดประสาญงยังดักกี้ได้อันนั้นก็ฮาวไอ้ harsh speech นะ harsh นึกบ้านในท่าก็น่าบ่ง harsh จังเยท่าเวียอาตุกัวนี่ harsh อันนั้นก็จะฮาวคู่ harsh นะ don't too much hasty harsh ก็น่ะเจ้า vain talk ไอ้ก่อนน่ะเวนทอจองเยทานเยอัดไปยาวจ้ะจบคะแนนเยตะปีกรบเรื่องกรบราวไอ้ใบจะโฮโอจะตึงคะแนนโอเคนั่นคือฮาวท้าเวจาเวใจนะเมียนบวนจอกกายมันทอลแอคชั่น3ดิคนนะอีไม่ต้องกลมสลับไปนานหรอกคะแนนจะฮาวไอ้บ่องมโนเมียนใบหรอทีมวยเขาท่าอาเพชีหรออาเพชีใส่กี่ขนาดบ้านในเพชีคือ no covetousness ให้ที่ปี
no air well ទី3ណា right view ឬណា wrong view wrong view មិច្ឆាទិដ្ឋិគណាបើសមាទិដ្ឋិ right view ណាចុះកាមេសុមិច្ឆាឬក៏កាមេសុមិច្ឆាដឹកគុណមានដឹកគុណណាដឹងខ្លួនកែខ្លួនខ្លួនល្អទេគណាអស់ហើយតាមពិតដឹកគុណដូចយើងចេះអស់ហើយហ្នឹងហើយមួយទៀត you know the three unwholesome roots you know the three unwholesome roots what are the three unwholesome roots គណាបានថាម៉េចអកុសលមូល3យ៉ាងមានលោភៈទោសៈមោហៈ greed hatred and delusion អូមេកត់ខំលឺយ៉ាងគេមកមេកត់គ្នាហើយអពៀមដែលរងោបដោយការចង់ពៀថាម៉េច hatred never sees by hatred but love ណា but love បានន័យថាម៉េចដូចកូនពៀមដែលរងោបដោយការចង់ពៀទេគ្នាចុះសក្តីសក្តិដតីមិនស្មើនឹងសក្តីស្ងប់ឡើយថាម៉េចទៅអត់មានទេมันមានអាយើងតែសូត្រថាសូមអើយប្រពន្ធតាសាសនារងរឿងចម្រើនសូមអើយប្រពន្ធតាសាសនាផ្សព្វផ្សាយអីគេទៅកាន់ពិភពលោកសូមឲ្យលោកទាំងមូលបាននូវសេចក្តីសុខនៃណតិសន្តិបរាសុខពុំមានសេចក្តីសុខដល់តីក្រៅអំពីសេចក្តីស្ងប់ឡើយអពអង្គខំបើកមើលគណៈចាំគឺគណៈមិនតន់កត់ឲ្យទេដូចគុណណាណាពុំមានសេចក្តីសុខដតីក្រៅអំពីសេចក្តីស្ងប់ឡើយពុំមានសេចក្តីសុខដតីក្រៅអំពីសេចក្តីស្ងប់ឡើយចុះឯកូនកណាកត់ឲ្យនៅកណានឹកឃើញមិញ hatred never sees by hatred but love នេះចង់និយាយពាក្យថាបាត់ណាបាត់ណាបាត់ណាធម្មតាបាត់ណាបានន័យថាប៉ុន្តែណាប៉ុន្តែប៉ុន្តែក្នុងនេះគឺថាក្រៅពីมันមានដូចថាពីមិនដែលរងាប់ដោយការចង់ពីមានតែសេចក្តីស្រឡាញ់ប៉ុណ្ណោះឬការមិនចង់ពីប៉ុណ្ណោះណាឬក៏ថាបាត់ love នេះចង់និយាយថាក្រៅពីសេចក្តីស្រឡាញ់អត់មានអីដតីក្រៅពីដែលធ្វើឲ្យយើងនេះទេចង់រងាប់ពីបានទេបាត់ love បានក្រៅពីអញ្ចឹងដឹកគុណគាត់បង្កើតធម្មតាសាមញ្ញអញ្ចឹងបានតែដឹកគុណឌីអូមកនេះវិញហ៎ដឹកគុណថាម៉េចខ្មែរថាម៉េចពុំមានសេចក្តីសុខសេចក្តីសុខថាម៉េចសេចក្តីសុខសឹងសេចក្តីសុខណាស្រកលហេបណា happiness happiness ណា happiness សេចក្តីសុខណាអញ្ចឹងគេដាក់ទៅ there is no ហ្មងដូចគុណ there is no other តែធម្មតាទៅតែតាមឋានហ្នឹង there is no other happiness ណា happiness but នេះបាត់មក inner you know inner inner peace ប៉ណ្ណឹងបាន inner peace ហ្នឹងដូចគុណយល់ inner peaceសេចក្តីសុខស្ងប់ក្នុងផ្លូវចិត្តខាងក្នុង inner peace គឺសេចក្តីសុខស្ងប់ peace peace ហ្នឹង peace peaceful ជាអាយុទៀវ peace peace ហ្នឹងគឺសេចក្តីស្ងប់ខាងក្នុងចិត្តយើងអញ្ចឹងហ្នឹងគឺបើក្នុងនៃពធគឺសំដៅដល់ព្រះនិព្វានណាទីគុណសេចក្តីស្ងប់ស្ងប់ណាស្ងប់លោកុត្តរៈអូទីគុណបានមន្ដិននិងសុប្រាមន្ដិនទីគុណធ្លាប់ចេះលោកុត្តរៈនិងលោកគេហៅថាលោកកៃនិងលោកុត្តរៈហ៎គាត់ឲ្យមកទៅចុះតើកណានអ្នកឃើញយន្តកាននៅអត់ឃើញប្រងថាលោកិយៈលោកិយៈសេចក្តីសុខបែបលោកិយសេចក្តីសុខបែបលោកិយលោកិយលោកិយហៅម៉ាន់ដេនណាម៉ាន់ដេនម៉ាន់ដេនម៉ាន់ដេនចំចំវិញម៉ាន់ដេនម៉ាន់ដេនម៉ាន់ដេនដូចគុនជួយបើកមកអង្គសុប្រាម៉ាន់ដេនហើយលោកុត្តរៈលោកុត្តរៈលោកុត្តរៈនឹងបានន័យថាផុតពីបាទលោកុត្តរៈនឹងគឺផុតពីលោកយើងនេះណាចិត្តដូចចិត្តមនុស្សយើងចិត្តជាលោកីលោកុត្តរៈយើងគ្រប់គ្នានេះចិត្តជាអីបងចុកដែរលោកីនឹងបានន័យចិត្តនៅក្នុងវិលវល់ក្នុងកាមតណ្ហាបាទានអីអីទាំងអស់នោះមិនទាន់ផុតឯណាមិនចឹងចិត្តដូចគុណនេះធ្លាក់ស្បាំងចំពោះតែចិត្តនឹងមិនមែនចិត្តប្រារ័នទេណាដោយគណៈធ្លាប់និយាយអញ្ចឹងគឺចិត្តនៅចិត្តនៅបន្តិចញាច់យើចិត្តជាពាក្យលេងមកទៅចិត្តវត្ថុជនណានៅសត្វជនហ្នឹងប៉ុន្តែថាបានអប់រំចិត្តអញ្ចឹងដូចយួរដុំថ្មមកគ្របលើស្មៅអញ្ចឹងអញ្ចឹងបានពេលខ្លះថាអីលោកនេះធ្លាប់បួសធ្លាប់រៀនហើយអូអន្តិតនេះធ្លាប់បួសធ្លាប់រៀនហើយសឹកទៅខូចជាងគេចុះណាអឺនៅដាច់សង្គ្រេតថាអន្តិតកោលោតអន្តិតកោលោតមែនតើមកទោះអន្តិតអន្តិតខ្លះបើរឿងនឹងជន់កាវវិញអញ្ចឹងបើគេថាហើយមួយទៀតគេថាអន្តិតនឹងបួសអឺសឹកទៅវិញខ្ជិលហ្នឹង
นั่งเชลเมนอ่ะนะยังบวมได้สักห้องกี่แท็กไอ้ลือปีโยมใส่ใส่ได้หรอดังดังไม่บางกระดังจังพายจะกดนี่นะกดหลบนะมันเดินเด็กคนเมื่อบ่าวเด็กเด็กแม็กชวนดิมั้ยตราวเอ๊ะโอเคกูดจังไงโลกตระคือสุบรามันเดนน่ะสุบรามันเดนน่ะน่ะเปียนังเด็กคนงี้โรนะมันเดนมันเดนมันจบมันเดนไม่เกิดเสียตรงบัดบัดอันคณะทำมันเดนบ้านเราเป็นเสียขอมันเดนน่ะองเลยจังได้น่ะเสียหมดทาจะปะเป้าจะเสียขอสุบรามันเดนเสียตรอยบ่แบตรอยเนี่ยโยมโจจราตอโจจราเรียนอันนี้ตัวเรียนเสียเมริตโอ้กันนะจังลักเมเรียนลักดิคนเมเรียนกินเยอะตัวโดยกอดอ๋อหอยบอลยังไม่บาปยังไม่สลไม่สมาเตียนยังไม่ใส่ใส่นั่งตีเพลย์อ๋อโจพออ๋อแล้วนะก็มาโจละน่ะเอาขนมนี่เมมรีบ่อยเยอะไงก็น่ะก็นะโลกยะดิคนโลกยะบานิธามมันเดนมันเดนโลกไก่อะโลกไก่คือขนมโลกไก่เยอะไงโลกตระสุปรามันเดนนะโลกตระจัดจะโลกตระนะจังยังรออ่ะเนี่ยโนเตียเจียปทชวนไหนปทชวนปทชวนหรือก็เปียปทชวนมา worldly people ดิคน worldly peopleวันนี้พี่โพสมาไปถอยชวนอ๋อกอดอ๋อหมอนนักเคยนะกอดนั่งหมอนเนี่ยกอดโยหมอนนักเคยกับอ้อยพลิกวันนี้พี่โพลบ้านในท่ามนุษย์เจ็บถอยชวนนะวันนี้พี่โพลบ้านในท่ามนุษย์นกน้องน่ะมนุษย์ไปถอยชวนโยไปถอยชวนนะมนุษย์แดนนกเมียกระไรฮะน่ะนกเมียกระไรตอนห้ากี่ห้าไปถอยชวนไปถอยชวนคือข้อปีประทอนมันยังนั่นดิคนเยอะจังกับบ้านน้องน้องขนมปีพบโลกนั่นคือจองเยอะแท้เวียนน้องขนมอำนาจในนี่โลกก็เยอะน้องขนมโลกไปหาไปถอยชน There is no other happiness but inner peace บานิธาผมเป็นสักได้สกัดเต้กราวอันปีสักได้สงบลอยนี่เปี่ยนนั่งรอได้ดิคนโยตเตสนาลอเป็นเต็นให้เปี่ยนนั่งเปี่ยนสลอกเยอะเรื่องเตสนาตเตสนาเนี่ยได้ตัวเทศนาโดยขนาดยังขนาดตัวเทศนาดอมเป็นสมนี่เฮ้ยโดยท่าสังเดออกกายูองไวเอ้ยแม่แต่พอสลับเตได้มันทำสลับเตจังเดินยันยงสลับเตนะบางครั้งท่าดอมเป็นยันยงก้อนม้อนเนาะม้อนแล้วก็ชอบม้อนไหนเด็กคนเด็กคนตำแหน่งเด็กคนช่วงขนาดม้อนเทศนาไงเนี่ยอดพอโยมถึงต่อเด็กคนมอนเตสนาไงเนี่ยบ้านเนี่ยออดพองเด็กคนอ๋อโยมออดเตียดออดแล้วดอกเปลี่ยนออดหดก็เล่นมอนก็ควาอะไรกี้ถ้ามันกระเทกน้ำเมนเตอร์เด็กคนเนาะว่าเมนเตอร์นี่จังต้องดักมาโตดับเปลี่ยคางกินเนี่ยโรซี่กินทำมวยดับเปลี่ยนเจ้ายังเมนเปลี่ยนนะชาเด็กคนเลยฉะนั้นก็น่าจะสะกมโลนะปรักนี้จ่อมันจ่อสมได้ทวนนะปรักนี้ก็จ่อสะกมจ่อตัวช่วยเมงน่าจังมาเด็กคนมอนโจรวมตัวได้หรอworldly people ในบ้านในท่าปวดถอยชวนปวดถอยจึงจู่อดีกคนปวดถอยชวนจดโดยโลกะทัวในโลกะทัว worldly ดามะโลกะทัวผมใบดีคนเจ้าอ๋อนโลกะทัวผมใบเจ้าตีดกอดอ๋อหนูนะหนูกอดนี่ให้เต้จังยันนี่อันนี้กอดให้หนูอ๋อให้เราอ่านกัน there is no other sing a นี่ a น่ะ other น่ะ other นึกไม่ other นู่นต่างนี่ดิ other เมื่อกี้เธอแปลมอ่ะที่ไอ้ดังแปลมอ่ะ other ติดโยมกัดโยตัวกัดต่อทุกส่วนอย่างเด้อลังมุกโยมมาเฮ้ยกัดต่อมาดังเรื่องดังเรื่องอากาศเต้าเนี้ยมันไอ้นะกาเต้าเนี้ยเป็นคนน่าหล่อนะคนเรียนไอ้เต้เรียนไอ้เต้อย่าเอาไปเรียนเรื่อง
กัดโยมองกายที่คนไอ้จังเล่นดาดลิงไอ้เนี่ยบาปใหญ่ไอ้ที่คนตามทอมเชียร์ต่ำนู้นยังก็มาก็ข้อเปียไว้ได้บอกครูนน่ะบอกครูนยังไม่ทางจังเต๋อก็มาบังใหญ่ข้อเรื่องวิวัดรัวเต้ตามธรรมดาเต๋อที่คนสำเร็จไหมตามสำเร็จจังกรอนทางการเลือกดั่งสำเร็จเวทเราเรียนนั่นนะอันเย่ยังไม่ดำไปเกศดับสูรโดยกันนั้นตามเป็นเย่ดังล้นไอหมองกินเย่ดังบาสดับหมองบาสดับตรองเย่กันนั้นเย่หยอบไปเวทเจตุมหลบอันนั้นเวทจังทาเวสนาน่ะเนาะเปียทาเวสนาบาร์จังหลบยังบาร์ทามันเย่มันเย่หยอบเต้เวทเย่จังน่ะดังเย่มวยมวยพลายบาร์บาร์ทานเย่ตรุษจะเต่าหมกเลยเนี่ยสดับนั่งเวงได้โอเคต่อ there is no other there is no other happiness happiness but inner peace inner peace ពុំមានសេចក្តីសុខដតីក្រៅពីសេចក្តីស្ងប់ឡើយ inner peace អេដូចបាក់ថាតាមថាតែអង់គ្លេសទៅបានណា inner peace នោះបានន័យថាសេចក្តីស្ងប់ខាងក្នុងណា worldly peopleworldly people ขณะมันเดนมันเดนสุบรามันเดนมันเดน M U N D A N E นี่มันเดนบานิธาโลเกย์นะธรรมดาขนมขนมทัวเยอะนะบ่จัดจัดจะโลเกย์จัดจะโลกอตระอันจังไงบ่มโนมโนนกขนมเยเวชไงปนังสันก็จะโลเกย์โลกอตระอ่ะเราดิคนกันนะทำไมป๋องโอ้สุปรามันเดนนี่โลกอตระสุปราบันไดทาวีขั้ววีหัวในจองยีเท่าโดยมันเดนบันไดทาเมื่อกันาจองกันาจองไปยลอันเตยันยงคลากรสบายจัดนังกันาเยี่ยขมายพ่ออังเลยพ่อหน้าใส่ด้อยกดจองแจทัวได้เด็กคนนะกดจองแจทัวนะจองขมายกันาสบายจัดแต่ปัวยังบ่ายยังไปเรียนทัวเตสนาบุกเมียนนาสับนั่นเด็กคนนั่นตะกี้ไปเรียนยังไปเรียนอังเลยจังกดแจอังเลยพ่อกดยลทัวผ่องโดยเปียถ้าเป็ดมันจะรุนยันยังมาดังเลยนะตบดังมันเนี่ยนะตบเป็ดโลกอะจังนะตบเป็ดโลกที่อ่ะเด็กคนตบเป็ดโลกที่เด็กคนแพลกบาดเลยนะยอบบาดมั้งเด็กคนเอ๊ะเนี่ยยัยต้องอ่ะตาจะตูเต้าตาปันกลางยังอาจจะสั่งกระซับบานในทำไมเปียโลกนะน่ะอันนั้นเป็ดโลกจังบานทานเนี่ยบ่อแปรดังท่าเป็ดโลกใส่ท่ายังเนี่ยใส่ขอกเอ๊ยโยมไออัดโยเลยเปียโลกิเป็ดนั่นมาในถ้าปรับเนี่ยเกิดกลัวแต่ออกคนยิงเลยออกคนดิ้งเต้าจะได้คนอัดเด็กขนาดดังไงได้คนเธอทำไมอ่ะขนาดจังขนาดอัดในบ่อยชอบเธอบ่อยดังจังเต้าอเมริกเมียนไอตูดอเมริกขนาดดังอ่ะดมบ่งไรยังเฟิร์มไม่สู้เลยดับไปเลยทีปีอะไรสู้ขนาดตอนนั้นปัสสาวะได้คนปัสสาวะได้คนบาดทึกไอ้เต้กระดาษมอญกระนั้นเก็บไว้เรื่องเป็ดนั่นเองเรื่องเป็ดตีระว่าเกิดทาตามก็ต้องเกิดทานจังบัตรเธอไอ้เด็กคนพาสปอร์ตเด็กคนบัตรเธอไอ้เด็กพอยังเธอรู้มาดองให้น้องเด็กคนติดทายยังอ้วนตีระมาตามเป็ดจังเป็นกระนั้นให้กระนั้นจังเย่เปรื่องโลกไกลโลกกตระนะโลกไกลโลกกตระนั่นคืออุตหะเนเด็กคนมาในทำไมเนี่ยเด็กคนนะในอุทธรพิภพโลกท่านท่านเมียนมานป่องท่านเซอริวอนเพลนบานิทานเพลนเนี่ยพิภพหรือก็ท่านเยอะท่านท่านเพลนเนี่ยพิภพโลกปัญหาในก้นอุทธรนี่เวนอคโนหรือกามาวินะได้ไหมในก้นเมียนไอคลาสในก้นกามาภพรูปภพอารมณ์ภพเยอะนะนะจังเวียนกรรมมาพบรูปพบโอ้เวงชงายจ้ะกรรมมาพบอันนี้เวียนกรรมจะอุกรรมมาพบรูปพบอรูปพบอันนี้กรรมมาพบรูปพบอรูปพบจังนะกรรมมาพบนี้สำดาวดาวทามนุพองทานเตวดาพองก็นะเฮ้ยมาดาวมาใบภูมิเตียนนะนะใบภูมิเตียนนะดาวเปลรูปพบสำดาวดาวพร้อมดาวประมุ่ยชวนมันจังเต้าเอ๊ะนะดาวเปลอรูปพบบานิธาอรูปพรหมบุญมันจังไงอันนั้นคือบานในท่านนกน้องนี่นกน้องวัดด่างจังบางทีท่าวัดด่างวัดด่างเลยจักรวาลวัดด่างทำไมดีก่อนวัดด่างนะวัดด่างนั่นคือเวลวัดด่างสองสาวัดด่างสองสาวัดด่างสองสาดีก่อนโยนสองสาเลย
นี่คนทรมานสงสารเอาหนาวมาตัวตามเป็ดยื่นก็ตรงเมียนเอ๊ยยื่นเมียนสงสารเถอะเมียนอดเนี่ยที่คนในกึศสงสารใส่จะจุวัดสงสารที่คนนกครองวัดสงสารอดนกครองวัดสงสารจังที่คนนกครองสงสารเมียนสงสารตรงอันนี้นะเมียนน่าอดสงสารจะแต่ภัยเรื่องแต่จองจองโยธาครุนไอ้ละอ๋อไอ้กระดาษเมียนจองก็หอยจองก็หอยนะวัดสงสารยื่นออกเนี่ยนกครองวัดสงสารน่ะสงสารนี่บานไอ้ท่าเวลวอลเด็กคนเวลวอลควอลควายให้เด็กคนน่ะนะน่ะตะแตงกับตะแตงสังขาระน่ะสังขาระตะแตงเวลวอลไอ้นั่นน่ะเอาไว้ดักการลางสังขาระทัวน่ะนั่งย้อนยังไงวัดด่านั่งเวลอันนี้ไง cycle of free bird เด็กคน cycle of free bird cycle of free bird บานไอ้ท่าวัดสงสาร the cycle of free birdนี่ the cycle of rebirth ในวัดสองสาที่อัดเจ็บเปลี่ยน the cycle of rebirth วัดสองสาจังเปลี่ยนสองสานี่สองสาระเมนเปลี่ยนมาบลัยเออเปลี่ยนขมายจอมนี่นะเปลี่ยนบลัยยังแปลที่ตะฟอลควายนี่นะดับเปลอุบมาเนาะอุบมาโอนเพราะเนาะโอนเพราะเนาะเปลี่ยนเอาเชลซีเด็ดนะบนจะแซนจังเยอะแต่เจ๊เด็กคนปนไอ้มารินมวยบ้องกูไปเอาซอดังจังต้องเมียนสองสามเมียนกลมวอลเลยคนกลมวอลละโอ้บังเถอะใส่คอเอารีเบิร์ดใส่คอเลยคนนาเซตเราให้ใส่คอติคอหรอใส่คอเอารีเบิร์ดรีเบิร์ดรีเบิร์ดกันนะรองวองนะไอออยcircle then cycle circle of river ได้คนมือบางมือบัดท่าเต้าโยบัดท่าข้อลบจอนะ cycle of river เต้าเนี่ยบัดท่าเต้าโยบัดทำเต้าจนกา cycle of river ขนาดจะจำยังจนกายังจำหมดจังอ่ะปันดาเปซจะลองได้โอเคต่อฮะวัดดาซองซานั่นก็น่าไปยอมไหมให้มวยเตี้ยยายปีเรื่องโลกกระทอผมไปอะโลกกระทอไปก็น่าอัดนี้นะช่วยจำนี้นะอังเล่ไม่เต่าสันอะมาดูคนสวยผมอ้อยพลิกนะอะไรเรียบยศศาสักสรุปเลยดูคนตามเป็นเราเยื่อยอลทอเนี่ยอ๋อมันทารุณเราสรุปมองอะนะยอลำปีทอขนมโลกฮาวเวอร์ลีดัมอะยอลเลยคนโลกกระทอจะน่า the worldly dhammaThe worldly dharma น่ะ dharma เนคลาธาเนคลาธาดิคนเซดามะเซดามะ dh เจ้ข้อแมนข้อได้นะอันนี้ยังจะบ้านนะยังเรียนมวยบาลีมวยสังสกฤตอ๋อจะบ้านลุนไอ้จะเนคลาคเนี่ยแมนคเนี่ยดาดิคนเซจ่าเต้ากิเซจ่าเนี่ยดารมะนะดารมะดารมะก็เตรดามะก็เตรปันแต้มวยจะบันเลยมวยจะสังสกัดโดยสากลดังกันนะโดยยังดังยังจะไปดารมะนะเลยเซมวยหน้าก็บานได้ปันเชิงคางดิคนบันเลยคือสำดาวดอกค้างเทรเวียดมันจังยังคางเทรเวียดเนาะขณะคางมหายิ้นโดยฉะนั้นคือเซดารมะจังสุภทัวดิคนบะเคยเนี่ยชวนกันบะคางเทรเวียดเนี่ยสุดเซดังดามะปันแต้บะคางเทรเวียดสุดเซดังดารมะโดยนปีนนั่งไงมุ่นยังเซนปีนเนี่ยเนี่ยคำมันกี่เซเอ๊ะดิคนคอยเนวานะไอจังอ่ะยังเรียนอ๋อให้นะอันนั้นคือสังสกัดดับไปยังเซจอมคือนับบ้านอ่ะน่ะนับบ้านอ่ะจังมอนนับเลยน่ะยังทานนปีนเนาะยังมันอันนิวรณะนะยังมันอันนิวรณะนะโอ้นิวรณะโทรปรามยังดิคนเจอ the five hand transis นะอะไรกันนะกรอมเลิกดิคนช่วยกอดตกพ้องน่ะกอดตกทางดิคนเนอะกันนะเออครูกันนะเพลยอ๋อแล้วครูพลัยปรับลูกจังเวงลูกนี่นิวรณะทอพรำหรือครูหลักมนทานนิวรณะทอพรำให้เราตอนกอดอ่อยกันนาเต้ยังไงจะหลักฟังน่ะเราลูกทอซะเนาะว่าครัวกระเป๋าน่ะช่วยโน้ตเด็กคนฮะจิตตอนมองน่าเลื่อนไหมตอนบานโจลเมรินเอ็นติยองจะมากันนาท่ามาสลักนี่สงสัยใบไข่มองน่ะเยอะนี่คือท่ามาสลักนั่งไงเมื่อเต่าโดยเต่านาแต่มอต้องจับถนัดดังครวญเราหน่อย The worldly dharma
กนาวลีดามะผมไปยะเด็กคนนี่โลกะทัวกนาฉละมวยติจ้ะเด็กคนยึงเซโลกะทัวนั่งเมียนใจอัดเด็กในคลานเด็กท่าโลกะทัวดอโลกะทัวดังใจโลกะอ่ะเด็กโลกะแปลทำไมเด็กคนวินีโลกะโลกะแปลทำวินีฮะคือพิภพโลกอ่ะเนี่ยพิภพโลกน่ะนับพิภพวินีโลกะโลกะนั่นแปลทำวินีปันแต่เปียกขมายแมนนองไลปลายยี่แมนในปลายยี่นะโลกใส่อ๋อโลกแมนท่าใส่วินีก็เลยคนเรียนปลายไปก็จะได้ปาดนาปาดในยี่เราปาดนาปาดในข้อแมนเนี่ยโอ้ยใช่ป่ะอุตอนท่านกมันจอกใช่น่ะนกมันจอกดอกเปลอันยูเต้าอันนี้นั่งนั่งปัญจกะนั่งปัญจกะจอดไปยูอันนี้เราไปยังอันนั่งมันจังน่ะนั่งปัญจกะเอ้ยดิคนไอ้กิ๊ดนั่งปัญจกะไปเปย์ใหญ่อันนี้ไปแต่นึกไม่จอนกมันจอกสกอลนกมันจอกไอ้แม่นั่งปัญจกะนะอันนี้อ้อยุ่มน่ะอ้อยุ่มเด็กคนในหยอบอ่านไปเลยหล่อลิงอากยังอากยังเด็กคนอากยังใช่ยังอ่อยสัตว์ไปยมเด้ออ่อยยมเด้อไปไปเลยไปนู่นไปจนได้ไปพบโลกมาในท่าในท่าวินเนียเวทนาครองการวินเนียโลกะเราเป็นโลกใสเมนมาโตเมนใสวินเนียเร่หรือกระทั่งโลกเปล่าไอเมนเปล่าวินเนียเต้มาในท่าเปียนก็รบเอเอาไปย้อนยังพองก็เวียนไปเลยคลังไปเต่าจะเวียนไอติดเวียนไอตีอ่อลิงหลงจับเราก็น่ะไอ้บาหลอฟองจังโลกกระทอก็นะน้ำขมายดิคนโลกนั่นคือบ้านทำดาวเด้อโลกน้องไปหาท่าอะไรปนะอะไรปนะไปเมียนปีมันจังดิคนอะไรปนะไปเมียนปีคือสักเกลือปนะนั่งอักเกลือเวียนอะไรปนะบางยังขมายจอมท่าสมแดงกากรบนั่งมันกรบบางยังกรบก็หาทำไมกรุบสักเกลือเวลาปนักนะจังยาธาอุทธรดุลุใส่อโลกลุจมเตียวไอ้นั่งหาสักเกลือเวลาปนักบันทาหาวโดยกรุบโดยหาวประเดี๋ยวจะก้นนะประเดี๋ยวจะก้นอันนั้นหาวนะกรุบไอ้ดอกเปิลอาตงเอาป่านนักกีหาวจังอะไรก้นโดยยูเต้าเลยเคยลุสัตว์อาตงเอาอ่อยอาคเนียตงเอาเหม็นจีคเนียดคเนียตงเอาเลยหาวคเนียอาตงเอาเรื่องเป็ดนะเป็ดคลาบแบบบะตรอมได้นะกี่ทั้งเด็กคนนะกี่ทานได้โลกอักเกาะตากี่ทานแต่โลกอัตงเอาโนตาจ่าธรรมาปุ่งตงเอาละยับเหม็นให้เด็กคนท่านจ่อทางเยี่ยมจี้เอ็งไปจ่อทางการทางเยี่ยมได้นะให้ไงมุ่นนะกรมการเงินกันนะเมียนทางเยี่ยมสะอาดได้นะให้เมียนทางเยี่ยมสัตว์โลโก้ปัวกอติดให้ถอดสะอาดหนึ่งจังดอกเปิลถอดต้องเลยโยมนะท่านได้คนไอ้การทองเยี่ยมต้องอ่านจังที่ก้าวจอทองเยี่ยมเราต้องจังนะโลกอะได้คนไปซ่องอะกลัวแต่การทองเยี่ยมหล่อย้อนเลยได้คนขณะมันมาโตมันเรียกคนได้คนนะเวชเสร็จว่องเวชเมื่อเต้าเวียมันไอเต้ปันได้กรอนท่าไปซ่องเยอะกว่ากลัวแต่เหมียนชัดกลัวแต่เหมียนทองเยี่ยมเวียนเหมียนบาดอันนู้นบันบาดเราไปบันบาดปันเต้โดยท่าเดินตัวเรียนเดินไอ้กลัวแต่ทองเยี่ยมอะเราไปขณะเวกัวได้ขณะมันเมนที่ทางขณะตัวเรียกก่อนไอ้ปั้นเวกัวแต่การทองเยี่ยมเหมือนจังนะขณะปั้นแต่ดอกเปลดอกยืนแล้วมาตัวปั้นแต่ลูกสมรู้การตัวเรียนตัวไอ้ดักทองดักคอมพิวเตอร์ได้เวจีในให้ปั้นแต่บัดทำมันเมียนดักทองเยี่ยมมันเมียนดักคอมพิวเตอร์ได้แต่ยังการทองเยี่ยมเต้าการทองเยี่ยมเต้าเวจีตุ่มล็อปอะขณะตัวปฏิณาปฏิณากิการทองเยี่ยมเราเมันส่งเมียนตัวกระบบใหญ่ใหญ่ยืนจนก้ากระบบมาสะอาดบางท่านเนี่ยคลาดดังไงบางคลาโย่เด็กคนบางคลาโลกเมียนตรัสไดกาเปียนจังเด็กคนเอ๊ะขณะอัดเสาเขียนกันทางเยี่ยมแต่เราพวกกีธาไอ้นานในนานเนาะอัดเตตามเป็ดเกณฑ์เย็นจังไงเด็กคนก็กีเต้าได้เมียนธาคอเต้กีจังเย่อัดจอทางเยี่ยมเมียนคลาจอทางเยี่ยมเมนปันไปเยี่ยมกันทางเยี่ยมได้ไปจะล้อมรุ่นโดยธาตุเงาแล้วกีจีอัดเงาแล้วตาปันเงียบรุ่นนั่งจมไอ้เงาเลยบาดได้นะเวียนเจอในเตเวรเอียคลวนได้นะยังเวียมันไอเต๋ปันเวรเอียคลวนนะเวก็จะทาปันเนี่ยคลาบดื้อดองได้นะตามเป็ดดังท่าอันนกคอเลยอันนกคอเลยปันในบนเยมวยยังคือจังไอเยิ้งนั่งเวไอดังคลวนได้ไอเวขมาเกได้เป็นจังมโนเยอะกับมันได้กระจายจังไงน่ะนี่ขนาดเยตามเป็ดได้เป็นเยก็ห่อเลย
สงสัยอะสงสัยมีนน่ะอ๋อแฮดอันนะแต่จะกัดๆตัวกันนะมีนไอ้กันนะยัยตรำตรอตามีนข้อไอ้นะโอเคกําจัดตะเนี่ยละใบเด้อจ้าจึงมันละใบตัวควลไอ้โอ้ยអើតែគុណតែបញ្ហាតែយើងតែនិយាយតែរឿងការងារអីអីទៅយើងមិនតបៀតបៀនគេមិនតែជួនកាលពាក្យខ្លះយើងត្រូវតែបកស្រាយដែរតែគុណណារឿងបកស្រាយបើមិនបកស្រាយអ្នកដែលក្មេងក្មេងក្រោយមកទៀតយល់ច្រឡំណាអត់ដែលចូលវត្តចូលវាហើយដល់ពេលគេនិយាយអញ្ចឹងទៅទៅតាមគេទាំងវងទាំងបៃទាំងស្គួរដល់ពាក្យថាទៅទៅទាំងបៃទាំងស្គួរណាក្អែកមួយទៅជាក្អែក10យល់ទេបងក្អែកមួយក្អែក10ណាណាក្អែកមួយក្អែក10ឥឡូវមានក្អែកមួយក្អែក10ទេក្អែកមួយចង់មកលៀនដោយអាពួរមានតាម Facebook អីខ្លះអត់ពេតផងចាជាណាធ្លាក់យន្តហោះនៅសិមរៀបអាណាគណៈកំជុំឯងជិតជាយន្តហោះស្អែកហ្នឹងមិនយន្តហោះនៅសិមរៀបធ្លាក់អាយន្តហោះធ្លាក់នៅឯណាសោះមកជាដែរហើយមកទោសញាតិញោមខ្លះគាត់អាចអង់គ្លេសហ៎អាចអង់គ្លេសឃើញគេហើយអត់បានមើលអង់គ្លេសទេឃើញជាយន្តហោះធ្លាក់អូមែនគាត់ឃើញរូបចុះគាត់បានមើលអង់គ្លេសបានមើលអីណាដូចអញ្ចឹងទៅគាត់ជាតាមទៅអញ្ចឹងបាក់ដែររឿងបច្ចេកវិទ្យាបាក់ហ្នឹងនិគុណមិនមែនចេះតែស្រួលទេណាគណៈនៅសល់តែ50នាក់ទេបានមួយខែសៀតតិចបានមួយខែអាសមន្តីទេកូន4ទីទៀត4ទីនេះយក8ឲ្យហើយអូខេលោកធរ The Worldly Dharma លោកធរលោកធរមាន8ឥឡូវយើងកត់ចេះតែកូនចាំលោកធរតាមពេលស្រួលហើយយើងដឹងថាល្អ4អាក្រក់4អញ្ចឹងលៀបយកសរសើរសក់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 ប៉ណ្ណឹងបានណាលៀបយកសរសើរសក់លៀបណាលៀបហើយយកណាយោសសារណាសសារណាសសារណាលៀបយោសសារសក់ណាដូចកូនចាំតើលៀបយោសសារសក់លៀបយោសសារសក់ទៅបានហើយអានេះខាងនេះដូចកូនចង់បានអត់ចង់ទេចង់បានលៀបលៀបស្អីគេដូចកូនលៀបណាលៀបស្អីគេលៀបឥឡូវលៀបយោអីដូចកូនកត់ស្រួលណាលៀបកេនកេនណាកេនកេនលៀបកេនយោនោះយោ reputation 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 សសារ praise ធម្មតាទៅអង់គ្លេសណាហើយអីទៀត sock happiness the worldly dharma ហើយដូចកូនផ្ទុយនេះមកណាលៀបយកសសារ sock អញ្ចឹងលៀបអិតលៀបមានយកអិតយកមានសសារមានមាននិន្ទាមាន sock មានមានຕົកអរេដូចកូនចាំឥឡូវដល់កូនកត់នេះសិនចាំកត់ក្រោមទៀតមកឬក៏ចាំដាក់ផ្ទុយគ្នាមកបើនៅសំខាន់ឲ្យចាំស្អីទេគេហៅលោកធម៌8លោកធម៌8លោកធម៌8ឬកូនថាអត់ដឹងលោកកូនរាប់ស្អី8 1 2 3 4 5 6 7 8អងវែងស្អី8អញ្ចឹងមិនមែនទេតាមពិតចាំតែ4ហ្នឹងគឺផ្ទុយគ្នាមកវាត្រូវហើយលៀបយកសរសើរសក់លៀបយកសរសើរសក់តែញ៉ា4ហ្នឹងច្បាស់ទៅណែហើយវាជាមេរៀនជីវិតណាដល់កូនណាមេរៀនជីវិតលៀបយកសរសើរសក់ណាបានន័យថាម៉េចលោកធម៌មនុស្សយើងនេះណានៅក្នុងលោកនេះគឺត្រូវមានលៀបមានយោះមានសរសើរមានសក់ប៉ុន្តែពេលមានលៀបក៏កុំភ្លេចថាអត់លៀបវាទៅពីអញ្ចឹងណាឡូដាក់មកនេះមកគូគ្នាណាគូគ្នាអញ្ចឹងចំគាត់មិនទេនេះគណៈសុំគាត់ម្ដងទៀតហ្នឹងហើយគាត់ឲ្យវាស្អាតតិចសុំទួនឲ្យគុណគណៈគាត់ម្ដងទៀតគាត់ចេះដាក់ដល់ឡូឋានចេះដាក់ចេះមានដឹកកូនលៀបផ្ទុយនឹងអីដឹកកូនពាក្យខ្មែរណានេះទេមានលៀបលៀបអត់លៀបអត់លៀបអរិអត់អត់អត់លៀបលៀបអណិតលៀបអណិតលៀបអណាលៀបភ័ក្រលៀបភ័ក្រដឹកកូននេះបល័យទៀតចៃមកបល័យទៀតលៀបភ័ក្រអាមួយខ្មែរលៀបអានេះលៀបបនហ្នឹងគឺបានន័យថាម៉េចដឹកកូនអានេះលៀបលៀបលេលៀបអីនោះហេមកសក់ហ្នឹងនិយាយរឿងលៀបដឹងថាលៀបលេហ្មងពកគាត់មកសក់គាត់ចេះនិយាយបានបើយើងលោកមានតែលៀបលេស្អីលៀបលេអឺលៀបមកសក់នេះលៀបអញ្ចឹងលៀបអីអញ្ចឹងណាណាប៉ុន្តែលៀបភ័ក្រនេះមិនមែនទេណាបានលៀបបានសំណាងគឺលៀបភ័ក្រអូនេះគុណបានលៀបបានអីហ្នឹងគុណតបនគឺមុនគាត់គេប្រគេនតែមួយអង្គ 20,000 នេះគុណថ្ងៃនេះមួយអង្គ10រៀលដឹងមានលៀបហ្មងលៀបអត់លៀបហើយអីគេយោះអត់យោះណាអត់អត់យោះណាដល់ពេលសសើរណាសសើរសសើរផ្ទុយនឹងអ្នកសញ្ញានេះសញ្ញាផ្ទុយ opposite ណានទា
ดยคนนันเตียนันเตียมันเราอดนันเตียดยอดด้วยนะนันเตียซอกนะซอกตัวยังไงดยคนตกนะนะตกใส่เก็บบ่ตามเป็ดทัวนี่ดยคนโปรแมนเตนนะทัวนั่นคือท่าเย่เต้าคือมู้ท่าสบายนั่นคือท่าจุ่ยจัดดัดอารมณ์จังเย็นเจ้จังเย็นท่าบกกดออกโลกกับทั่วคือเชียร์ประหลาดหอนโลกอัดเมียนตึงเงียบเงียบกีสาวกินดันเตียตัวอันนันดันเตียตัวนาสาวก็อัดฟ้าเลยนะคือจัดเชียร์ประหลาดหอนปันใจยังเชียร์ปะทอยชวนกีสาวรังปองดีด้วยปองด้วยหินอย่างปองอย่างดอกเปลือกจั่งตีโต้จีโต้สวัสดีเด็กจางเจจ์เด็กคนจะช่วยนานจังหล่อเด็กคนก้าวรุ่นนักเขยเด็กคนท่าช่วยลึกจังหล่อเด้อจังเวนเอาเปงเปล่าไงนะเปล่ากันท่าอ่ะปองก็ไม่ปองเปย์จ้ะปองเปย์ใบพุ่งตีไอ้ปองพุ่งจ้ะโอเคโยมจะถือบาปทำไมบ้านบอลโยมบ้านบอลก็สอลไฮเซียมเมริดเลียบอัดเลียบอะไรก้นเลียบทำไมดีก้นเลียบมันถึงเกนนะองเล่เกนไฮดับเป็นโนเกนยอลเลยก้น no gain ขณะเจ้าจ้องไปยอลเลยก้นพวกเปียโทแปรนั่งปองสมดังคือเวียเต้านั่งสมก้มแมนเตนนะเวียเต้าจับบ้าจับบ้าฮะจ้องไปจอมหมองจ้องยังทำไมอ้อยมันโนร้อนโนดอยซอกอะจนการมันโนยังหยบโย่เลยก้นเปย์กีซาเต้าสบายดับเปย์กีดับเปย์ไอ้กีนันเตียเต้ากัดตกดับเป็นจังเลยยังเวียอรวาสิได้ซอกทุนแอะเคยยี่จังมันโนจำใบเต้ายอลอันปีโลกกับทั่วยอลแทมโนสโลต่างอ้อนนั่นคือเปิดประเทศต่างปีนึงยอเลยเปย์คลาดกับเมียนซอกเต้าเปย์คลาดกับเมียนตกเต้าให้บะยังโตมันเองแต่นั่งตกโตสบายแต่นั่งซอกให้โตมันเองแต่นั่งตกนั่งรัวสิไรซอกไปเคยน้อปอมไรน่ะเตสนาเตระมันเกรเตระเกนโนเกนให้ที่ปองยัว reputation ขนาดก็น่ะตัว no reputation มอเด็กคนขนาดเชียวกอดไอจีไรสซาร์ press น่ะ press ตัวนั่งไอเด็กคนนันเตียblame หรือก็มีปีไอ้มุ้ยเตี้ยกันนะพลายบาระ blame นะ blame นะ blame หรือมีปีไอ้เตี้ยนันเตี้ยโดยเปียทันดัดนัดเทโลนัดเทโลก็อันนั้นเดือดเต่าขนมโลกนี้ไม่ได้เด็กคนเดือดทารอนเนี่ยเดลมันมีนกาเด็กคนอัดมีนเต้นัดเทโลก็อันนั้นเดือดเต่าขนมโลกนี้เดือดทารอนเนี่ยเดลกีมันเรียกคนคืออัดมีนเต้บันทึกทาส่งไปแต่เปรอะព្រះក៏នៅតែគេរើសគន់អាព្រះអាទិត្យព្រះច័ន្ទណាមិនដឹងរឿងអីក៏គេក្តៅនៅក្តៅជេរព្រះអាទិត្យទៅណាណោះរីគន់ណោះហើយយកសក់អីគេសក់ happiness សក់ happiness ណាហើយចុះទុយនឹងអីគន់ suffering good very good ណានេះគន់ចេះយ៉ាងអស់ទៅជំនួយកណាដែរហ្នឹងហើយអញ្ចឹង gain no gain reputation no reputation praise blame happiness sufferingนันเตียนันเปียรวมนักโดยเมียนปีไอ้มวยเตี้ยนันเตียนะไอ้คริติซายเป็นอย่างไรก่อนนันเตียนุบานไอ้ท่าโดยนันเตียนุจังเยท่าโดยเอลเวลอะไรจังนะเอลเวลจังนะเอลเวลนุบานท่าจัดได้ยึงนันเตียกี้นะนันเตียชนิดนี้ฮะนะนันเตียชนิดนี้อินวินะแล้วก่อนในสั้นจังกันนะใช้มือเปียเซิงกราบเป็นนันเตียเดลล้อเป็นนันđi con hai nữa bang ngày hè xong tranh san cho cầm oi thạp bang lột bia là elvel on men cái nào nghiệm một mươi cầm mình cái mùi mình thì thạp elvel blame elvel blame elvel đã elvel nên tia miên pi ấy mùi tia cái nào nâu chộp chộp đồng mọt đã san nên tiaนะสาเปรสนี่ P R A I S E กันนะนะป้องอัจฉริยะสู้กันนะนะนะกรมกอดอัจฉริยะเต้าท้าครูกอดเขาเอาเปรสสา blame ill will happiness suffering gain reputation ใส่กี่ปอตัวยังไหมเจอสัญญาตัวสมัยยังบ่ง
จังไงโอ้จะนานจะลอมมาได้จ้ะมาโต้จ้ะ sorry อันนี้ก็หาตรงจุกตาตรงตูสาวหาตรงจุกตาอันนี้บานอันนี้บานตัวนี่หรอตราไงติดโจลติดโจลแล้วไอ้เด็กที่ให้เด็กเต่าก็น่ะอันนี้สมโตนะก็น่ะเวียนเวียนดานังไงน่ะน่ะเอาคนเดินน่ะช่วยแก้ขึ้นไอ้เต่าน่ะบ่มันแก้ข้อหนังไอ้น่ะน่ะปัตตุแม่บาสอกอไกรเลงก็น่ะเลิกผมมวยในตีสมเชษไรนะต่อ The Worldly Dhamma The Worldly Dhammaโลกธาตุ gain no gain reputation no reputation praise blame ill will happiness suffering ขณะนั่งโลกธาตุได้กลโยเต้าเทศนาปราบญาณโยมเต้าโลกธาตุโน่ละอ่อนนะพิธารถนอบานสไลซอกนะสัตว์แตงลายแตงปวงดาวดาวไลน์เนอร์สิกไดอาจีสัตบาทศึกใดตกเตอร์ดาลดอลไอนูสมอาจีสัตบาทไพเตอร์ดาลดอลไอนูศึกใดสาวบาทศึกใดสาวเตอร์เอาประกันให้ใส่องนักละเตอร์โจรมวยกันนะกันนะโอเคจังหวะมวนมาจุ่มนู่หมกกดกันนะนะนะให้นั่งไงบังจะวอไอเรียบเรียบร้อยไปตัวเลยช่วยกางเงินนั่นเตอร์กันนะอ่ะเต้ไปปรักในมองมองเปิลขณะมองเปิลลานเจนให้ตัวโยวันเรื่อยเนาะนะแล้วบ้านได้จำขณะรู้ไอ้ประกันฉันนะปรักในนะขณะนั่นได้ติ้งแต่นมปังประกันปาเต้ยังไงนะฉันตรอปปะขณะเต้าจานบ้านเรากรมการเงินขณะตามเป็ดเมียงกรุบถึงอ้อปันลูกวอลเกย์การเงินตามภายในเรียงเรียงครัวนะเราอบรมจางกลายปนัสไอเวกินมวนเตาปิเซตเตาอบเตาช่วยเตานี่เตาปนอลงวนเช้าไม่นั่งสะเพอนอตกีอตกีกรรมที่เช้านะแค่ในเมนเทนองไอช่วยบ้างสลับทอมสักแซอตกีเด็กคนนะจำเตาก็กระนั้นเมียนน้องเมียนเสียเมียนเพจเสียจำไหมจำเพจจะกระนั้นบัดไลซ์จำเพลจำเพลเพจจำ